కదిలేను నవ చైతన్యపు భవితపు యజ్ఞం, అడుగై నిలిచింది మా పేదల ప్రాణం. కదిలేను నవ చైతన్యపు భవితపు యజ్ఞం, అడుగై నిలిచింది మా పేదల ప్రాణం. అడుగై నిలిచింది మా పేదల ప్రాణం. అనగారిన వెనుకాడిన ప్రజల నుండి ఉద్భవించి ఖానాపూరు ప్రజల కొరకు అడుగు వేసే మాయన్న. మా బొజ్జన్న మా వెడమ బొజ్జన్న, మా బొజ్జన్న మా వెడమ బొజ్జన్న. ఇన్నిలాళ్ళు ప్రజల కొరకు సేవ చేసే మనిషి లేక నానారోధనలతో నా మార్పు కొరకు వెతికాము. ఇన్నిలాళ్ళు ప్రజల కొరకు సేవ చేసే మనిషి లేక నానారోధనలతో నా మార్పు కొరకు వెతికాము. ఇకనైనా మన చేతనే మన ఓటుతో మార్చివేసి మన కోసమే మనమంతా బొజ్జన్నను తెద్దాము. మా బొజ్జన్న మా వెడమ బొజ్జన్న, మా బొజ్జన్న మా వెడమ బొజ్జన్న. ఉమ్మడి ఆంధ్రపు రాష్ట్రము మొదటి ఆదివాసి మంత్రి గిరిజన కుటుంబాల నెల్ల ఆశ్రమాలు చేయించెను. ఇందిరమ్మ రాజ్యంలో పూర్వ వైభవాన్ని తలచి కాంగ్రెసు జెండాతో ఖానాపూర్లో అడుగు వేసే. ఉద్యమ బాటల్లో ఎల్ల పరితపించి అడుగు వేసి కోటకు భీమరావు గారి ఆశయ సాధనలో నిలిచే. మా బొజ్జన్న మా వెడమ బొజ్జన్న, మా బొజ్జన్న మా వెడమ బొజ్జన్న. కష్టకాలమందు విద్యార్థులంతా ఉద్యమిస్తే నిరుద్యోగ యువత కొరకు ఉద్యమించే మహాశక్తి. కష్టకాలమందు విద్యార్థులంతా ఉద్యమిస్తే నిరుద్యోగ యువత కొరకు ఉద్యమించే మహాశక్తి. ప్రజల కొరకు ప్రజల చేత ప్రజలతోనే నడిచి వచ్చి అందరి ఆదరణతోన ఉద్యమించే మహాశక్తి. మా బొజ్జన్న మా వెడమ బొజ్జన్న, మా బొజ్జన్న మా వెడమ బొజ్జన్న. అదిగదిగో మా వెడమ బొజ్జు పటేలు ఉద్యమ ఊపిరై అన్ని వర్గాల ప్రజల కోసం, ఎందరో విద్యార్థుల నిరుపేద నిరుద్యోగ వర్గాల కోసం ఉద్యమాలు చేస్తూ కాంగ్రెసు జెండాలు వదలనని ఖానాపూర్ నియోజకవర్గ ప్రజలందరి ఆదరణ పొంది మన కోసం నడిచి వస్తూ ఇలా మాటిస్తున్నాడు. పదవి కొరకు కాదు నేను ప్రజల కొరకే వస్తున్నా, సంపాదన కన్న సర్వాదరణే అడుగుతున్నా. పదవి కొరకు కాదు నేను ప్రజల కొరకే వస్తున్నా, సంపాదన కన్న సర్వాదరణే అడుగుతున్నా. ఖానాపూరు నియోజకవర్గ ప్రజల మంచి కోరి మీరందరి శ్రేయస్సే లక్ష్యంగా నడుస్తున్నా. కాంగ్రెసు పూర్వ వైభవాన్ని తెద్దామంటున్నా. ఎస్సీ ఎస్టీలకు రిజర్వేషన్ పెరగలే, మైనార్టీ రిజర్వేషన్ పెరగలే, ఏది కూడా కాలే. ఇంటింటికి నల్ల నీరు రాలే, అదేవిధంగా గ్రామ గ్రామాన డబ్బులు పెట్టుకుని రాలే. ఏమొచ్చినాయంటే ప్రతి గ్రామాన శ్మశాన వాటికలు వచ్చినాయి. ఎవరిని అడిగినా శ్మశాన వాటికలు కావాలని ఎవరు కూడా అడగలే. పార్కులు వచ్చినాయి, డంపింగ్ యార్డ్లు వచ్చినాయి. డంపింగ్ యార్డ్లు అది కూడా తడి చెత్త పొడి చెత్త. పొడి చెత్త ఏమో కవితింటికి, తడి చెత్త ఏమో కేసీఆర్ ఫామ్ హౌస్కి తీసుకెళ్ళడం కావచ్చు. ఆ రకంగా తడి చెత్త పొడి చెత్త డంపింగ్ యార్డ్లు, రైతు వేదికలు, అదేవిధంగా మా వెంకటన్న పోరాటాలు చేస్తే అదేవిధంగా పోలీసులు వెంకటన్న కంటే ముందే ఉన్నారు కదా, ఆ పోలీసులకు బండ్లు, అదేవిధంగా ఫారెస్ట్ అధికారులు, ఈ ఏరియా ఈ జోన్ అంతా కూడా టైగర్ జోన్.
అంటే మా బిడ్డలు ఎవరైనా కట్టెలు పోయినా వాళ్ళు తీసుకురాకూడదు, చచ్చిపోయినా కట్టె తీసుకొద్దామంటే కూడా తీసుకురాకూడదు, సవారీ కాల్చి పెట్టడానికి కూడా కట్టెలు తీసుకురాకూడదు. అదే ఈ ప్రాంత యాదవ సోదరులు గొర్రెలు మేపద్దు, బర్రెలు మేపద్దు, ఈ ప్రాంత వసతులు ఎవరు కూడా అడవికి వెళ్ళకూడదని పారిశ్రామికారులు అందరూ కూడా బండ్లు ఇచ్చారు, అదేవిధంగా వెహికల్స్ ఇచ్చారు. కానీ ఈ ప్రాంత వాసులకు ఏమవసరం ఉండే? తాగడానికి నీరు కావాల్సి ఉండే, ఉండడానికి ఇల్లు కావాల్సి ఉండే, వెళ్ళడానికి దారి కావాల్సి ఉండే, ఇవన్నీ ఏం చేయలే. మా బిడ్డలకు ఉద్యోగాలు కావాల్సి ఉంటే ఇవన్నీ ఏం చేయలే. మేము చెప్పినట్టు ఇవన్నీ కూడా చేశారు. అంటే కేసీఆర్ యొక్క ఆలోచన విధానం ఈ ప్రాంతాన్ని అభివృద్ధి చేద్దామనే ఆలోచన లేదు. అందుకే కేసీఆర్ అనేవాడు ఈ ప్రాంతాన్ని విస్మరించారు. కడెం ప్రాజెక్ట్ ఎక్కడో కేటీఆర్ తెలియదు. మరి కడెం ప్రాజెక్ట్ ఎక్కడో కేటీఆర్ తెలియనప్పుడు ఈరోజు జాన్సన్ నాయక్ అనేవాడు ఈరోజు పక్క జిల్లాడు. ఏ ప్రాంతానికి ఏం తెలుసు, ఏ ఊరికి ఏం వెళ్తే ఏ ఊరికి ఏ దారి తెలియదు, మిద్దె చింత ఎక్కడ తెలియదు, కుమ్మరికుంట ఎక్కడ తెలియదు, రాయకల్ ఎక్కడ ఉంటుందో తెలియదు, అదేవిధంగా కవ్వాలి ఎక్కడ ఉంటుందో తెలియదు, ఏ ఊరు ఏ వాడ ఎక్కడ ఉంటుందో తెలియడానికి ఈ ప్రాంత సమస్యలు ఏం తెలుస్తాయి జాన్సన్ నాయక్. ఈ ప్రాంతానికి లంబాడి సోదరులకు జాన్సన్ నాయక్ సంబంధం లేవు. ఈ ప్రాంత మొత్తం చుట్టూ లేదు, పేగు బంధములు కాదు, ఈ ప్రాంత వసూలు కాదు. అందుకే ప్రకృతి కూడా అతను మీవాడు కాడని పక్కన గంగా నది ప్రవహిస్తుంది. సోదరులారా మా ఆలోచన, జాన్సన్ నాయక్ వాడు ఈ ప్రాంత వసూలు కాడు, గోదావరి నది అవతలోడు, గంగ అవతలోడు. అందుకే అదే పుట్టుక కూడా మన ప్రాంతం వాడు కాడు. అందుకే కేసీఆర్ అనేవాడు వాళ్ళకు బినామీ తీసుకొచ్చి ఈ ప్రాంతంలో పత్రిక ప్రకటించారు. కాబట్టి అక్కడ జగన్ మీరు అందరూ కూడా ఆలోచన చేయాలి. ఈ ప్రాంత లంబాడి సోదరులు కావచ్చు, ఈ ప్రాంత ఆదివాసీ బిడ్డలు కావచ్చు, కేసీఆర్ అనేవాడు మోసం చేశాడు. ఎందుకంటే ఈ ప్రాంత లంబాడి సోదరులు రాజకీయంగా ఎదగకూడదు, ఈ ప్రాంత ఆదివాసీ బిడ్డలు రాజకీయంగా ఎదగకూడదు. అందుకే వాళ్ళకు బినామీ తీసుకొచ్చి ఈ ప్రాంతం ఎమ్మెల్యే ప్రకటించారు. అంటే ఈ ప్రాంతంలో ఎవరు లేకుండా మరి ఇక్కడనే ఉన్నాడు పూర్ణచంద్ర నాయక్. మరి అతనికి ఇచ్చేది టికెట్, లేకపోతే జనార్దన్ రాథోడ్ ఉండే ఉర్దూలో జిల్లా పరిషత్ చైర్మన్, లేకపోతే అతనికి ఇచ్చేది ఉండే, లేకపోతే ఎవరైనా ఆదివాసీ మీడియాకి ఇచ్చేది ఉండే, నీకు ఎప్పటికైనా సరే ఇవ్వనికని ఈ ప్రాంత వాసులకు ఇచ్చేది ఉండే. కానీ కేటీఆర్ బాత్రూమ్ కలుగురికి ఈ ప్రాంతంలో తీసుకొచ్చి టికెట్ ఇస్తారా? జాన్సన్ నాయక్ ఏం తెలుసు? కేటీఆర్ బాత్రూమ్ కలుగురికి ఈ ప్రాంతంలో టికెట్ తీసుకొచ్చి ఇస్తారా? మొన్న మాట్లాడతాడు చెన్నూరు మీటింగ్ లో, మిమ్మల్ని అందరినీ మోసం చేస్తా కానీ నాకు నేను మోసం చేసి మొన్న మాట్లాడుతాను. ఇది అతని మీద ఆరోపణ కాదు, నా అమ్మ నాన్న మీద ఒట్టేసి చెప్తున్నా. అతను చెప్పిన మాటనే ఈ రోజు మిమ్మల్ని అందరినీ మోసం చేస్తానని మొన్న చెన్నూరులో మాట్లాడిన మాట. కాబట్టి సోదరులారా ఆలోచించండి, ఇట్లాంటి మోసగాళ్ళు ఈ ప్రాంతంలో ఎమ్మెల్యే కావాల్సిన అవసరం లేదు. ఇలాంటి మోసగాళ్ళు ఈ ప్రాంతానికి అవసరం లేదు. ఎందుకంటే ఇలాంటి మోసగాళ్ళు గెలిచినా ఓడినా తప్పకుండా వాళ్ళు అమెరికా పారిపోతారు. కానీ మీ బిడ్డ ఈ ప్రాంతంలో పుట్టిన బిడ్డ, నేను గెలిచినా ఓడినా ఈ ప్రాంతంలో చనిపోయేవాడిని, ఈ ప్రాంతంలో నన్ను కనపడితే తప్ప నేను ఈ ప్రాంతాన్ని వదిలి ఏ ప్రాంతానికి పోయేదని కాదు. కాబట్టి సోదరులారా అదే జాన్సన్ నాయక్ ఈ ప్రాంతంలో ఉండడు, ఎమ్మెల్యే గెలిచినా ఉండడు, ఓడిపోయినా ఉండడు, అతన్ని 100% అమెరికా పారిపోతాడు. ఇంకొకడు రాథోడ్ రమేష్ ముసలోడు, ఇప్పుడు తాగడం నేర్చుకున్నాడు, విపరీతంగా తాగిండు. అంటే అదే అధికారం లేకపోతే అతను మనసులో పడ్డదు, తాగడం నేర్చుకుని ఇప్పుడు దీక్ష చేసుకుని మన దగ్గరికి వస్తుండు. ఆ ముసలోడికి ఎన్నిసార్లు అవకాశం ఇచ్చారమ్మా? ఎంపీగా, ఎమ్మెల్యేగా, జిల్లా పరిషత్ చైర్మన్ గా, అదేవిధంగా వాళ్ళ భార్యకి 2 సార్లు అవకాశం ఇచ్చాం. అంటే ఒకే కుటుంబంలో 5 సార్లు అవకాశం ఇచ్చాం. ఈ ప్రాంతానికి ఏం చేశాడు? ఏమైనా కళాశాల కట్టచ్చా? లేకపోతే కడెం ప్రాజెక్ట్ కాంగ్రెస్ కట్టింది దానికి ఏమైనా మరమ్మతులు చేయించాడా? లేకపోతే ఈ ప్రాంత పారిశ్రామిక సమస్యని పరిష్కారం చేశాడా? ఈ ప్రాంతానికి ఇల్లు తీసుకొచ్చాడా? లేకపోతే విద్యాపరమైన ఏమైనా పాఠశాలలు తీసుకొచ్చాడా? లేకపోతే వైద్యపరమైన ఏమైనా ఆసుపత్రులు నిర్మించాడా? లేకపోతే వ్యవసాయపరమైన ఏమైనా ఈ ప్రాంతాన్ని ఇరిగేషన్ పర్పస్ డెవలప్మెంట్ చేశాడా? ఏం చేయలే. అతని రాజకీయ జీవితం అంతా కూడా కేవలం సంపాదనకి వెళ్ళిపోయింది, కేవలం సంపాదించడానికి వెళ్ళిపోయింది. అతనికి కేవలం కళాశాలలు కట్టుకున్నాడు, పాఠశాలలు కట్టుకున్నాడు, అదేవిధంగా జిమ్మింగ్ ప్యాడ్లు, అదేవిధంగా భూముల సంపాదన కోసం పడాడు తప్ప ఈ ప్రాంతానికి ఏం చేయలే. అందుకే సోదరులు ఇతను ఏమంటే ఈ రోజు వచ్చి ధర్మో రక్షితే రక్షత, ధర్మాన్ని కాపాడాలి, జై హనుమాన్ జై శ్రీరామ్ అంటే బీజేపీ కండ ధర్మాన్ని గురించి నేర్చుకున్నా కావచ్చు, ధర్మాన్ని ఇట్లా కాపాడాలి. అరే బీజేపీ కండ వేసుకున్నాక నీవు హనుమంతుని శ్రీరాముని పూజించడం ఇప్పుడు నేర్చుకున్నా కావచ్చు. కానీ ఇక్కడ ఉన్న మా చెల్లెలు, మా తమ్ములు, మా అన్నలు ఈ రోజు ధర్మాన్ని గురించి, వాళ్ళ పుట్ట గురించి, వాళ్ళ అమ్మా నాన్నలు, వాళ్ళ తాతలు ముత్తాతలు ధర్మాన్ని గురించి కాపాడడం నేర్పించారు. ఇప్పుడు రాత్రి చెప్తే మనం ధర్మాన్ని గురించి నేర్చుకుంటలేం, హనుమంతుని శ్రీరాముని పూజించడం ఇప్పుడు నుంచి నేర్చుకుంటలేం. ఈ రోజు పుట్టక నుంచే మన అమ్మ నాన్న, మన తాత ముత్తాతలు మన ధర్మాన్ని గురించి నేర్పించారు, సంస్కృతి సాంప్రదాయాల గురించి మన పుట్టక నుంచి మనం నేర్పించారు. ఇప్పుడు రాత్రి నేర్చుకుంటే మనం నేర్చుకుంటలేం. ఆ ముసలి వచ్చి ఇప్పుడు మాట్లాడుతూ ధర్మం రక్షితి రక్షిత, జై హనుమాన్ జై శ్రీరామ్ అలా నువ్వు మాట్లాడేది. లేకపోతే మన మధ్యలో గొడవ పెట్టడం, మొన్న పథకం దాంట్లో ఇక్కడ జగన్ కేంద్రంలో గొడవ పెట్టే ప్రయత్నం చేశాడు.
రాతుడనేసిన వాడు ఈ ప్రాంతాన్ని పూర్తి స్థాయిలో విస్మరించాడు. అతనికి ఎట్టి పరిస్థితుల్లో మీ దగ్గర చిక్కాలు ముక్తారు. అమ్మా అమ్మ చెల్లి ఇదే లాస్ట్ అవకాశం, రేపు బతుకుతానో చనిపోతానో ఒక్కసారి మిమ్మల్ని మీ కాలు ముక్తారు. కాలుతో తనండి, ఏం తప్పు లేదు. ఎందుకంటే ఈ ప్రాంతాన్ని అతనికి ఏం చేయలేదు. కాబట్టి సోదరులారా, ఆ రాజులకి తప్పకుండా కాలుతో తనాలి, మీరందరూ కూడా పంపించాలి. మీరు అనుకున్న తమ్ముడు బాగానే మాట్లాడుతుండో, ఇతను కూడా బాగా ఉన్నాడు కావచ్చు, మరి రాత్రి రమేష్ లాగా బాగా ఇతను కూడా డబ్బులు ఉన్నాయి కావచ్చు, ఆ రవీంద్రరావు లాగా బాగానే డబ్బులు ఉన్నాయి కావచ్చు, భూములు అర్థులు బాగా ఉన్నాయి కావచ్చు. మీరు అనుకున్నారు ఈ రోజు ఇప్పటికీ ఈ రోజు గడవబోతు కాంగ్రెస్ పార్టీ ఇచ్చిన ఎంజాయ్మెంట్ లో ఉంటుండు. ఇప్పటికి నాకు ఇల్లు లేదు, కాంగ్రెస్ పార్టీ పుణ్యం వల్ల ఇప్పటికీ నేను ఎంజాయ్మెంట్ లో ఉంటున్నా. ఈ రోజు నేను 1 ఎకరం 35 గుంటల ఆసామిని, నాకు భూములు లేవు, అంతస్తులు లేవు, ఎలాంటి కోట్ల ఆస్తులు లేవు. ఇప్పటికీ 1 ఎకరం 35 గుంటల ఆసామిని. నేను భూస్వామిని కాదు. అంత బీదవాడికి టికెట్ ఇచ్చింది. అది ఇంత బీదవాడి టికెట్ ఇచ్చిందా? అవును ఇచ్చింది. ఎందుకు టికెట్ ఇచ్చింది? మీలాంటి బీదవాళ్ళ కోసం పేదవాళ్ళ కోసం సేవ చేస్తాడనే ఆలోచనతో నాకు కాంగ్రెస్ పార్టీ టికెట్ ఇచ్చింది. మీలాంటి పేదవాళ్ళ కోసం సేవ చేస్తాడనే ఆలోచనతో నాకు కాంగ్రెస్ పార్టీ టికెట్ ఇచ్చింది. కాబట్టి సోదరులారా, మీరు ఆలోచన చేయండి. ఈ ఎన్నిక ధనవంతులకి అదేవిధంగా బీదవాడికి మధ్య జరుగుతున్న ఎన్నిక. ఈ ఎన్నిక ధనవంతులకి బీదవాళ్ళకి మధ్య జరుగుతున్న ఎన్నిక. మీరు ధనవంతులైనా జాన్సన్ నాయక్ రాత్రి రమేష్ వైపు ఉంటారా, బీదవాడైనా వెడమ మధ్య వైపు ఉంటారా? మీరు ఆలోచన చేయండి. తప్పకుండా నేనైతే నమ్ముతున్నా, బీదవాడైనా పేదవాడైనా వెడమ మధ్య వైపు ఉండి తప్పకుండా చేతు గుర్తు ఓటేసి మీరందరూ కూడా నన్ను భారీ మెజారిటీతో గెలిపిస్తారని నేనైతే ఆశిస్తున్నా, మీరు ఆశిస్తున్నా. కాబట్టి సోదరులారా, నేను ఒకవేళ గెలిస్తే మీరు నన్ను ఆశీర్వదిస్తే తప్పకుండా నేను అసెంబ్లీకి వెళ్తే తప్పకుండా ఈ ప్రాంతం కోసం అన్ని రకాలుగా డెవలప్మెంట్ చేసే బాధ్యత నాది. అసెంబ్లీ పంపేయండి. మీరేనుకుని మా ఊరికి రాలే కదన్నా, మా వాడికి రాలే కదన్నా, సమయం తక్కువ ఉంది, తిరిగే తక్కువ ఉంది. మీ ఊరికి వచ్చినా రాకపోయినా మీ తమ్ముడుగా మీ బిడ్డగా గ్రామ గ్రామాన్ని తిరగండి. గడప గడపకి సోనియమ్మ చెప్పిన 6 గ్యారెంటీలు అందరి దగ్గర తీసుకెళ్ళండి. తప్పకుండా సోనియమ్మ చెప్పిన 6 గ్యారెంటీ గడప గడపకు తీసుకెళ్ళండి. నా పక్షాన్ని మీరందరూ మాట ఇవ్వండి. మీ అందరికీ నేను మాటిస్తున్నా, మీరు రేపటి రోజు నేను గెలిచిన తర్వాత ఎక్కడ పిలిచినా నేను అక్కడ రావడానికి సిద్ధంగా ఉంటా. మీరు ఎక్కడ పిలిచినా నేను అక్కడ రావడానికి సిద్ధంగా ఉంటా. నా పక్షాన్ని మీరందరూ కూడా మాట ఇవ్వండి. కాబట్టి చెల్లెలా తప్పకుండా మీరు నన్ను గెలిపిస్తే, మీరు నన్ను అసెంబ్లీ పంపిస్తే తప్పకుండా మీలాంటి పేదవాళ్ళ కోసం నేను సేవ చేస్తా. తప్పకుండా నేను చనిపోయేంత వరకు కూడా మీలాంటి పేదవాళ్ళకు సేవ చేస్తూనే ఉంటానని ఈ సందర్భంగా మీ అందరికీ మాటిస్తున్నా. అసెంబ్లీకి పంపిస్తే తప్పకుండా మీ ఇలాంటి పేదవాళ్ళకి సేవ చేస్తూనే ఉంటా, నా ప్రాణం పోయేంత వరకు కూడా అని చెప్తూ ఈ సందర్భంగా మీ అందరికీ మాటిస్తున్నా. జై కాంగ్రెస్, చేతు గుర్తుకే, జై కాంగ్రెస్, జై కాంగ్రెస్.